আল্লাহর প্রেরিত একজন ফিরিস্তা, যান ফিরিস্তা অকলর জমাতর মাঝে তান স্তর অইলো 4 নম্বর। কয় নম্বর? 1 নম্বর কে? জিব্রাইল। 2 নম্বর মিকাইল, 3 নম্বর ইসরাফিল, 4 নম্বর আজরাইল। এই চাইরজন পৃথিবীর বুকে মুমিন মুমিনাত অকলর জানিয়া রাখা উচিত, চাইর যে সংখ্যাটা বড় মুবারক সংখ্যা, এর চাইতে বরকতওয়ালা সংখ্যা আমার জানা নাই। চাইর, চাইর, চাইর। কত? চাইর। শ্রেষ্ঠ ফিরিস্তা চাইরজন, শ্রেষ্ঠ কিতাব, শ্রেষ্ঠ নবী চাইরজন। মাতউক্কা, শ্রেষ্ঠ নবী, কিতাব, ফিরিস্তা, নবী। শ্রেষ্ঠ নদী চাইরটা, জাইহুন, সাইহুন, নীল, ফুরাত। নীল ফুরাত আল্লাহ রব্বুল আলামিনে জান্নাত তনে প্রবাহিত করছইন। চাইরটা মসজিদ পৃথিবীর শ্রেষ্ঠ মসজিদ। হারাম, নায় নি, বায়তুল্লাহ, মসজিদে নববী, মসজিদে আকসা, মসজিদে তুরে সিনাই, যে পাহাড়ে আমার নবী মুসা আলাইহিস সালাতু ওয়াস সালামে যখন আল্লাহর লগে মাতইন যে পাহাড়ো, এই পাহাড়ে যে মসজিদ অইছে, এই মসজিদটা 4 নম্বর স্তরর মসজিদ। চাইরটা পাহাড় পৃথিবীর শ্রেষ্ঠ পাহাড়। কয়টা? চাইরটা। তুর পাহাড়, 1 নম্বর অইলো তুর পাহাড়, 2 নম্বর উহুদ পাহাড়। জুরে কইন না সুবহানাল্লাহ। চাইরটা পাহাড় পৃথিবীর শ্রেষ্ঠ পাহাড়, চাইরটা নদী শ্রেষ্ঠ নদী। এইভাবে সাহাবায়ে কেরামর মাঝে চাইরজন সাহাবী শ্রেষ্ঠ। মিলের নি কথা? এরপরে আপনার চাইর মজহবে চাইরজন ইমাম। হ্যাঁ, তরিকার ইমাম অকলর মাঝে চাইরজন ইমাম শ্রেষ্ঠ, সুবহানাল্লাহ। চাইর, চাইর, চাইর। মানুষ মারা গেলে 4 দিন পর্যন্ত আমরা অন্যান্য ঘরর মানষে ই ঘরো খানা দেই, মাতইন না, খানা দেই। এই যে 4 নম্বর দিন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যত্ন সহকারে মানষরে বাড়িন্ত খানা পৌঁছাইতা, আর 4 দিনর দিন আগনা মানুষ, যারা আশপাশর মানুষ আছইন, এরারে আল্লাহর নবীয়ে ফল বিতরণ করিয়া খাওয়ানি লইতা। মক্কা শরীফ, মদিনা শরীফ ফলর অভাব আছে নি? পৃথিবীর কুনু জাগাত যখন ফল নাই, তখন মক্কা শরীফ ই ফল পাওয়া যায়। আমরার সাব কিবলার ইন্তেকালর সময় আগে সাবরে জিগাইন অইছিল, "সাব, আপনার জানে চার নি কিচ্ছু খাইবার?" সাবে কইলা, "আমার জানে চার আম খাইবার, আম, আম খাইবার জানে চার।" আম খানো পাইতা? সারা পৃথিবীত সাবর মুরিদান অকল আছইন না নি? আছইন। চতুর্দিকে ফোন অইছে, কুনুখানো পাওয়া গেছে না। দেখা গেছে যে মক্কা শরীফ আম পাওয়া গেছে। আল্লাহর ওলির জানে আম চাইছলা, তান মুরিদ অকলে ঢাকা তনে আনিয়া খাওয়াইছইন না, মক্কা শরীফ তনে আনিয়া তানে আম খাওয়াইছইন। তান রিজেক আল্লায় মক্কা শরীফ থইছলা লাস্টর আম। সুবহানাল্লাহ। চাইর সংখ্যা বড় বরকতময় সংখ্যা, 40 সংখ্যা বড় বরকতময় সংখ্যা, 70 সংখ্যা বড় বরকতময় সংখ্যা, 313 বড় বরকতময় সংখ্যা। এই ধরনের কিছু সংখ্যা আছে যেগুলার আলাদা গুরুত্ব ইসলাম ধর্মর মাঝে আছে। মুসা আলাইহিস সালাম তুর পাহাড়ো চিল্লা দিলা 40 দিন, ইব্রাহিম আলাইহিস সালাম আগ্নির মাঝে থাকলা 40 দিন, মাতইন না? হযরতে ইউনুস আলাইহিস সালাম মাছর পেটো থাকলা 40 দিন, জাকারিয়া আলাইহিস সালাম গাছর ভিতরে থাকলা 40 দিন।